많이 좋아졌죠. 눈이 많이 저번에. 좋아졌네. 약이고요. 약탄 영양식. 이 친구는 수리라고 이름 지어주었습니다. 수리. 약 냄새 나나 보다. 현우. 어머, 근데 확실히 어제보다는 얼굴이 너무 상태가 좋아졌고요. 맛있지? 그래. 불량식 조금 섞어야 돼. 지금 얘는 추정 나이가 3살이고 수컷입니다. 남자아이고요. 다행히 컨디션에 비해서는 사료도 잘 먹고 불린 사료. 불린 사료도 잘 먹고 입이 조금 아픈 것 같아가지고 저희가 이렇게 약간 유동식을 주거든요. 근데 잘 받아 먹어서 금방 회복하지 않을까 싶습니다. 비싼 약도 들어가고. 인터페론